ও আল্লাহ, শ্রেষ্ঠ তো আঁই ইবার হতা। হারন আঁর ঢলে 1000 জন থাইয়ে দে। আল্লায় হঅর দে, তোর হতা ঠিক আছে, তারফরও আঁই আল্লার চোগত, রহমতর চোগত মানুষ শ্রেষ্ঠ। কেনে জোর হন ফরিবো। বাঘ মামা আইয়েরে হঅদ্দে, ও আল্লাহ, আঁই উগ্গা ডাক দিলে উন উগ্গা ঘরত্তু বাইরিতো ন। আঁই যদি একবার ডাক উগ্গা দি, উগ্গা ঘরত্তু বাইরিতো ন, যত বড় ফাঁডার অইবো, আইস্তো ন। ও আল্লাহ, আঁই এক কুফালে 22-23 হাত যাইগই। উন ইস্কুলর মইধ্যে দৌড় প্রতিযোগিতা দিয়ে দে, এক কুফালে 4-5 হাত যায়, দূরও যাই ন ফারে। আর বেশি চালাক অইলে ফরিবার আগে ঠেঙ্গান এক্কে লাম্বা গরি দিয়ে এদ্দুর গিয়ে দে। ন বুঝের ফানলান আঁর ভাই অক্কলে। কেনে দূরে যাইবাল্লাই ঠেং এক্কে লাম্বা গরি দিয়ে দেরি। আল্লায় হঅদ্দে, তোর হতা ঠিক, তারফরও মানুষ শ্রেষ্ঠ। আঁতিয়ে হঅদ্দে, ও আল্লাহ, আঁর সামনে এই মানুষ উনরে ফেয়ারান ন লাগে, মাঝে মইধ্যে ঠেং এক্কান চিপ দি দে রাঙ্গুনিয়া যেত্তে বাইর অই, রাতিয়র ঘুম হারাম গরি দি। আর আঁরে ম ন ডাইলে আঁই গোস্সা অই যাইগই। তুঁই বুঝি বুঝি হঅন না বাজি, ঠিক না? এক্কানা হঅন না। আঁতিরে কি ডাহন ফরে দে? ম। আঁতিরে ম ডাইলে ইতে খুশি অয়, কিন্তু মা গোস্সা অই যাইগই। মা হঅদে, এত্ত বড় ভাই ইবা হত্তুন আইস্যে দে? ইয়ার এক্কান ফেঁচ আছে না নাই? ও এক্কানা বুঝি বুঝি হঅন। মাশাআল্লাহ। সালাম আলাইকুম। আল্লাহ, আঁই আঁতি যেত্তে রাঙ্গুনিয়া বাইর অই, উন রাতি ঘুম যাই ন ফারে আর। রাইত ভর ফাহারা দন ফরে। ও আল্লাহ, আঁই না শ্রেষ্ঠ। ফাহারে হঅদ্দে, ও আল্লাহ, ওয়াল জিবালা আওতাদা, আঁরে বানাইয়্যো দে তুঁই, আঁই ফেরাক, আঁই এনে শ্রেষ্ঠ। প্রত্যেক সৃষ্টি আল্লার শ্রেষ্ঠ, আল্লার হাছে শ্রেষ্ঠ অইবাল্লাই প্রতিযোগিতা গরের। আল্লায় হঅদ্দে, উহুঁ, অইতো ন, মানুষ শ্রেষ্ঠ, মানুষ শ্রেষ্ঠ। সুবহানাল্লাহ। এবার বেক সৃষ্টিরে বদ্দা এক সাইডে রাহন। আঁরা স্বীকার গইজ্জুম যিয়ান সত্য। আঁরাত্তুন গুনাহ আছে না নাই? ফেরেশতার গুনাহ। আঁরার ভুল আছে না নাই? ফেরেশতার হুনো ভুল। তে এই ক্ষেত্রে তো ফেরেশতা শ্রেষ্ঠ অইবার হতা। কিয়া, আঁরাত্তুন গুনাহও আছে, সওয়াবও আছে। গুনাহ বেশি, সওয়াব হম। ফেরেশতাত্তুন সওয়াবে সওয়াব, গুনাহ বলতে হনো শব্দ। এবার ফেরেশতায় হদ্দে, ও আল্লাহ, আঁরা এনে শ্রেষ্ঠ অইবার হতা, হারন আঁরাত্তুন গুনাহ নাই, ইতারাত্তুন গুনাহ আছে। আল্লাহ, আঁরা ফেরেশতা অক্কলরে তুঁই যিদ্দুর হইয়্যো, আঁরা এদ্দুর গরি দি, 19ও ন গরি, 20ও ন গরি। আর এই মানব জাতিরে শ্রেষ্ঠ বানাইয়্যো দে, ইতারারে চঅ, ফজরর নামাজ ফইত্তো হইলে ন ফরে, জোহরর নামাজ ফইত্তো হইলে ন ফরে, আসরর নামাজ ফইত্তো হইলে খেলাত যায়গই, মাগরিব নামাজ ফইত্তো হইলে মাঠত যায়গই, এশারর নামাজ ফইত্তো হইলে গেমত যায়গই। ইতারারে মানবরে হাঁ হইলে না গরে, না গইলে হাঁ গরে, উল্টো গরে। আল্লাহ যিয়ান হাঁ হয় আঁরা গরি দি, আল্লাহ যিয়ান না হয় ইয়ান আঁরা গরি দি। আল্লাহ হদ্দে নামাজ ফর, নাই। আল্লাহ হদ্দে সুদ ন হাইস, ইয়ান যাইবো দে। মিলের না? জোরে হন না, মিলের না? এবার ফেরেশতায় হদ্দে, ও আল্লাহ, একবার আঁরার মিক্কা চঅ না। তুঁই হাজার কোটি বছর আগে ইসরাফিলরে হইয়্যো দে, কিয়ামতর সময় তোর ফু মাইল্লে কিয়ামত আঁই গরাইয়্যুম, তুই বাঁশি লই থিয়াই থাক। ও আল্লাহ, এজো কিয়ামত ন আইয়্যে, ঈসা নবী ন আইয়্যে, ইমাম মাহাদি ন আইয়্যে, চঅ না, ইসরাফিল এজো ফইজ্জন্ত বাঁশি লই থিয়াই থাইক্যে দে, লড়াচড়া ফইজ্জন্ত ন গরের, শুধু তুঁই হুকুম দিয়ে দে, হুকুম ফালন গরের দে। আর এক্কানা জোরে হন না। 19ও ন গরে, 20ও ন গরে, কিন্তু তুঁই যারারে শ্রেষ্ঠ বানাইয়্যো, ইতারা 24 ঘন্টায় 24,000 বার উল্টো গরে। আল্লাহ, এই হিসাবে তো শ্রেষ্ঠ আঁরা ফেরেশতা অইবার হতা। আল্লায় হদ্দে, ফেরেশতা, তোরার গিন বেগ্গিন ঠিক আছে, তারফরও আঁই আল্লার হাছে মানুষ শ্রেষ্ঠ। তার মানে এই মানুষর ভিতর কিছু এক্কান, এই আর ন মাতে, আর এক্কানা জোরে হন ফরিবো। নইলে তো শ্রেষ্ঠ অইবার তো হনো কোয়ালিটি। আল্লায় হদ্দে তোরার হতা ঠিক আছে, কিন্তু মানব জাতিরে শ্রেষ্ঠ বানাই দি, হাজারগান হারন, এক্কান হারন অইলদে, আঁর রহমাতুল্লিল আলামিন নবী, শফিউল মুজনিবিন নবী, দুনিয়াত যে আঁই ফাটাইয়্যুম, হাজারগান রূপ আছে, এন্ডর ভিতরত্তুন আঁর নবী যেই রূপে দুনিয়াত যাইবো, নবীর হারনে আঁই মানব জাতিরে শ্রেষ্ঠ বানাই দিয়ে দি, ডঁর গরি হন, সুবহান। আল্লাহু আকবার। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, জশ্নে ঈদে মিলাদুন নবী, শাহেনশাহে মদিনা। উচ্চ আওয়াজ একবার হন না, সুবহানাল্লাহ। আল্লায় নবীরে আঁরার এই রূপ ইবা দি ফাটাইয়ে দে আঁরারে। ন মাতের তো। আর এক্কানা জোরে হন না। নইলে যোগ্যতার কিছু আঁরাত্তুন, আঁত্তুন নাই, অনর গান অনে হন, যোগ্যতার কিছু। আমলর কিছু, ভালার কিছু। কারণ আঁরা অইলদে ওই বাটফার, ভালা গরি দে এক্কান, উল্টো গরি দে 20খান। ঠিক না বেঠিক হঅন বাজি? যোগ্যতা আঁরাত্তুন কিছুই নাই, কিন্তু আশরাফুল মখলুকাত অইদি অন্যতম এক্কান হারন অইলদে নবী, এই রূপে আল্লাহ দুনিয়াত নবীরে ফাটাইয়ে। এদ্দুর যারা বুঝত আইস্যি, চাই নবীর উম্মত অক্কল একবার আস্তে গরি হঅন মারহাবা। আরেক্কানা জোরে। এদ্দুর ক্লিয়ার অইয়ে না? এবার আইয়ুন। এক্কান হতা মনত রাইবেন। শিক্ষিত সমাজর ভাই অক্কল, দিন দিন হইজ্জে হমের না বাড়ের? অশান্তি? ইন গরি লাভ কি? 2 দিন বাদে বেগ্গুন যাইম্বু তো। আঁরা সিডাঙ্গে মানুষ এক্কান হতা কি হই? লাভে লোয়াব অয়। এই তো হই ফেলি, সিডাঙ্গে ফাঁচজন আছে। লাভে, অলাভে। তো সিডাঙ্গে মানুষ লাভ ইনিল্লে গরি বুঝে দে না? লাভ ফাইলে লোয়াব অয় দে। অলাভে ফলাভ, ফুলাভ অই লাভ কি? ঠিক না? তো যে গরু দুধ দে, এই তো মাশাআল্লাহ, কেন জোরে হন পরিব, যে গরু দুধ দে, তা লাথিবা হাই দে কিল্লাই, দুধ দে দে তালে না, না ওয়া। ঠিক না? ওয়া কেন সিডাঙ্গে মানুষ কেন জোরে হন ভাই, ঠিক না? তাহলে অনেক দায় দুনিয়াত আইস্যি দে কিল্লাই, যাইবে গুল্লাই। তাই বেললে তো নুয়াই। তো মামলা ইন হাল্লা রায় যাই দি। দাদায় মামলা দের, নাতি ফইয্যন্ত টানের। 1 ইঞ্চি জাগা বাঁচাইবার লাই 10হানি জাগার টিয়া। জোরে হঅ না ভাই। এবেল হঅ, আঁরা চালাক না গাধা? ও ভাই, আঁই গাধা, অনর গান অনে হন। চালাক না গাধা? কিন্তু আঁরা লাভ মনে গরিয়েরে ঠেং দি দি অলাভত। টোটাল হিসাবে জিরো, জিরো হন না, টোটাল হিসাবে এবেলা। ইসলাম পৃথিবীর বুকুত সবচাইতে অ্যামাজিং, সবচাইতে স্ট্যান্ডার্ড, সবচাইতে কোয়ালিটিফুল ধর্মর নাম ইসলাম। অনে জিংকে চাইবেন, সুপার বেস্ট ইসলাম। আর সুবহানাল্লাহ আওয়াজ, যুবক ভাই অক্কলর আওয়াজ ইন আঁই ন ফাইতাম, আর এক্কানা জোরে জোরে হন না সুবহানাল্লাহ। সমস্ত দিকে, চতুর্দিকে স্ট্যান্ডার্ড, স্ট্যান্ডার্ড ইসলাম। কিয়া? ইসলাম ইবা আল্লাহর। আর ইসলাম ইবারে ফসার গইজ্জে যারা, ইতারাও আল্লাহর। আইস্তে আইস্তে যিবা শেষ আইস্যে, আঁরার নবী ইবাও আল্লাহর। কোরআন ইবাও আল্লাহর। নামাজ ইবাও আল্লাহর। রোজা ইবাও আল্লাহর। যদি আঁরা এবার আল্লাহর অই যাইত ফারি, আঁরাও শ্রেষ্ঠ অই যাইত ফারি। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। তো হতা আইস্যে যেত্তে হইত দেরি ও ভাই। ওই প্রতিশোধ লঅনত্তুন মাফ গরি দিলে দুই জগতেই লাভ বেশি। আল্লাহ কোরআনত হদ্দে, সিবগাতাল্লাহ, যদি তোঁয়ারা জান্নাতত যাইতো চঅ, আঁই আল্লাহর রঙে রঙিন অ। আঁই নুনি তো, আরেক্কানা জোরে হন না। আঁই আল্লাহর রঙে রঙিন অ। ও আল্লাহ, তোঁয়ার রঙে আবার রঙিন অইয়ুম কেনে? আঁই আল্লাহ আশরাফুল মখলুকাত হইয়েরে যে অবয়ব বানাই, এন্ডের ভিতর এন এক্কান ডিভাইস দি দি, ইন আর কেউরে ন দি। ফেরেশতা হদ্দে, "ও আল্লাহ, আঁরারেও ন দঅ?" হদ্দে না। এবার উনন। হনো বান্দা যেত্তে হাজার গুনাহ গরনর ফরও নিজর ভুল স্বীকার গরিয়েরে আল্লাহর দরবারত মাথা নত গরিয়েরে হাইনতে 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 অসার গরি ফেলায়। হাজার হাজার গুনাহ যার আমলনামাত, জাহান্নাম ছাড়া উফায় নাই, ইল্লে পাপিষ্ঠ, যেত্তে হাঁদে, আল্লাহ ফেরেশতারে ডাহি হদ্দে, "ও ফেরেশতা এক্কা, বানাইতে তো মানা গইজ্জিলি। আঁর বান্দা ইবারে দেহন না, ফচ্ছিম বাড়িগুনার বান্দা ইবারে?" হদ্দে আল্লাহ দেহির তো। হদ্দে ইতে তো গুনাগার, ইতে তো বাটফার। হদ্দে ইন বাদ দে, কেন গরের দেহন না? হদ্দে হাঁদের দেরি। এবার আল্লায় হদ্দে, তোরা জীবনত হনোদিন আঁরে হাঁদি হাঁদি মানাইতো চাইয়স না। ভাইয়া, এক্কানা বইন, প্লিজ। প্লিজ, মাশাআল্লাহ। তোরা সওয়াবর অভাব নাই, কিন্তু আঁর বান্দা ইবার মতো হনোদিন হাঁদি হাঁদি আঁরে রহমান হই, রহিম হই, গাফফার হই, আদর গরি গরি ডাইক্কস না জীবনত? ফেরেশতায় হদ্দে আল্লাহ, আঁরার গুনাও নাই, অনুতাপর দরহার কি? অনুতাপ যেন্নে নাই, হাঁদনর দরহার কি? আল্লায় হদ্দে, এবার বুইজ্জস না আঁই কিল্লা বান্দা বানাই? আর এক্কানা এক্কানা জোরে জোরে হন না সুবহানাল্লাহ। আল্লায় হদ্দে, ও ফেরেশতা, তোরা এবাদত গরস যে, ইন আঁর হাছে যত আনন্দর, তার চাইতে বেশি আনন্দ আঁর হনো বান্দা ভুল গরি, গুনাহ গরি, ভুল্লান বুঝি যেত্তে আঁই আল্লাহর হাছে হাঁদি হাঁদি মাফ চাই, এত্তে আঁই আল্লাহ বেশি খুশি অই যাই। ডঁর গরি হন সুবহান। বান্দাউন গুনাহ গইজ্জে দে, হাঁদের দে, ইয়ান আঁই আল্লাহর জন্য বউত খুশির, বউত আনন্দ। এতাল্লাই গুনাহ গরন, কিন্তু তওবা গইত্তো বদ্দা ন ভুইল্লন। আঁরা ভুল গরি দে জাগাত, আঁরা তওবা গইত্তো ভুলি যার গই দে। ও ভাই, জোরে হন না, ঠিক না? কারণ অনে যতই সেফলি চলন, গুনাহ অইবোই। কারণ কিছু গুনাহ ইচ্ছায় অয়, কিছু গুনাহ অনিচ্ছায় অয়। গুনাহ ছাড়া হনো মানুষ, ইয়ান বড় হতা ন গুনাহ গরন। গুনাহ ন গরি যে তওবা ন গরির, গুনাহ গরি যে তওবা ন গরির, ইয়ান অইলদে আঁরার বড় ব্যর্থতা। ফেরেশতায় হদ্দে, "ও আল্লাহ, এই 3.5 হাতর ভিতরে আছে কি?" হদ্দে, "এন কিছু আছে, ইন তোরাত্তুন নাই।" আশা গরি অনারা মাহফিলর আঁর আগে যিবা কালাম ফইজ্জি, কালামর ছায়া তলে ইনশাআল্লাহ বুঝিত ফারিবা না। এবার আঁই কিছু প্রশ্ন গইজ্জুম, অনারা উত্তর দিবেন। ভাই, আরো সামনে আইস্তু? হ্যাঁ? আর সামনে আইন যাইবো না? হ্যাঁ? আসলে আঁই তো কিছু ন দেহির, লাইট যদ্দুর মাইজ্জে আঁর চোগত আঁই হানা, কিচ্ছু ন দেহির আঁই, এনে আঁধার আঁধার দেহির দে। এক্কানা যদি সম্ভব অয় আর কি, অনার তো হষ্ট ন অইবো। আঁরা বেগ্গুন ফঅল তো, ফঅল অক্কল ঠেলাঠেলি গরি বইত্তারে। ও জ্ঞানী অক্কলে বই ন ফারে দে। বেজালি। এক্কানা সামনে সামনে চলি। اللهم صل على مولانا محمد وعلى آل مولانا۔ جگ میں جب آئے محمد، اسلام زندہ ہو گئے۔ جگ میں جب آئے محمد، اسلام زندہ۔ بتوں نے سب کلمہ پڑھا، کافر مسلماں ہو گئے۔ جگ میں جب آئے محمد، اسلام زندہ۔ উচ্চ আওয়াজ একবার হন, মারহাবা। ভাইয়া, আর হনো নড়াচড়া ন চাইর, একবারে সাইলেন্ট। কারণ বিষয়ান অন্তরত এবং মাথাত বইবার লাই যেদ্দুর হনর দরকার, আঁই এদ্দুর হইবার চেষ্টা গরির। কারণ উনি এরা হান্দি বাইরে গেলে সমস্যা। অনারা খেয়াল গইত্তে লাইগো না, কি হতারে বউত সময় দুই তিনবার হইর, কিল্লে? একবার যদি মিসিং অই যায়গই, দ্বিতীয়বার যেন বই যায়। কারণ এক্কান মাহফিল সার্থক হইতে অয়, হইতে পারেন 1000 জন মানুষর ভিতর একজন মানুষ যদি 1 সেকেন্ড ফিল গরে, বউত গুনাহ গইজ্জি, তওবা গরন দরকার, মাহফিল গরক ন গরর ফরর হতা, নিয়ত্তান গইল্লেই মাহফিল সাকসেস। কেন আরেক্কানা জোরে হন না বাজে, সুবহানাল্লাহ। নামাজ ঘরত ফইল্লে অয় না নয়? ভাই, এক্কানা জোরে হন না। দোয়ানত ফইল্লে অয় না নয়? কিন্তু ইমাম সাব অক্কলে, আলেম অক্কলে বারবার হদ্দে নামাজ হন্ডে ফরিবার লাই? কিয়া? মসজিদত কিল্লে সওয়াব বেশি, এদ্দুর হইয়ুম না। শুধু সওয়াব বেশি ন। যদুন নামাজি নামাজ ফরের মসজিদত, এন্ডের ভিতর কেউর নামাজ, কেউর সিজদা, কেউর রুকু, কেউর তসবিহ যদি আল্লাহর হাছে কবুল অই যায়গই, ওই একজনর হারনে ইবা অইলদে সুপার সুযোগ। এতাল্লা ইসলামত হইয়ে দে, মসজিদত ফরো। ফাঁচজন তাইলেও জামাত ফরো। সওয়াবে সওয়াব অইবো, কবুল অইবার পার্সেন্টেজও বাড়ি যাইবো। ডঁর গরি হন না সুবহানাল্লাহ। এক্কান আওয়াজ দি হন, ইসলামর চাইতে হনো সহজ ধর্ম আছে না? ইসলামর চাইতে স্ট্যান্ডার্ড হনো? আল্লাহ আঁরারে ইবার নিয়ামত্তান ধরিবার বুঝিবার তৌফিক দান করুন। ফেরেশতায় হদ্দে, "ও আল্লাহ, এই 3.5 হাতর ভিতর দিয়ো কি?" হদ্দে, "দিয়ি এক্কান জিনিস। ইয়ান আঁই আর কেউরে ন দি।" "ও আল্লাহ, কি?" এবার ফেরেশতায় আওয়াজ দি দি হইবেন, এই যে ফাহাড়, আল্লাহর সৃষ্টি, আল্লাহরে ফাইয়ে না? ফাহাড় আল্লাহরে ফাইয়ে না? আসমানে? সিদরাতুল মুনতাহা? মাতন না। বাঘ সিংহ বাঘে, আফে, জিনে, ফেরেশতায়, তারপরে সিদরাতুল মুনতাহায়, জান্নাতে, আবু বক্কর সিদ্দিকে। কেন বুঝি বুঝি হন না ভাই? ফারুকে আজমে। ওসমান গনি জিন্নুরাইন, মৌলা আলী শেরে খোদা, ইমাম হাসান ও হুসাইনে। আঁই ন উনির তো, আরেক্কানা জোরে হন না। ফাতেমাতুজ জোহরা, মা আয়েশা সিদ্দিকা, মা খাদিজাতুল কুবরা, আব্দুল্লাহ ইবনে আব্বাস, হযরত আবু হুরাইরা, আরেক্কানা জোরে, ইমাম আজম, ইমাম শাফি, হযরত আব্দুল কাদের জিলানী, হুজুর গরিবে নওয়াজ। এবার ফাইয়্যি শব্দ আনার মধ্যে বউত জন এক্কানা দ্বিধাদ্বন্দ্বত আছে, তাহলে ফাইয়্যিন হইতো ন চাদ্দে। আঁরা ফঅন মানি বুঝির দে তো, দেহির তো, ফাইয়্যি দে ইয়ান। এই বেজাল লাইগ্যে দে ইয়ত। ফঅন, সব ফঅন আঁরার বুঝনর ফঅনর মতো ন, কিছু প্রেমর ফঅনও আছে। ইল্লা আস্তে সুবহানাল্লাহ জীবনত ন উনি, আরেক্কানা জোরে হন না সুবহানাল্লাহ। ফিছন ফইয্যন্ত আঁর আওয়াজ উনা যার ন ভাই? উনা যার না, এক্কানা তুলি হন না, উনা যার না? মাশাআল্লাহ, এক্কানা উনা গেলে এক্কানা আওয়াজ দিবেন। সৃষ্টি জগতত বউত স্পেশাল বান্দা আছে। আবু বকর সিদ্দিক আল্লাহরে ফাই গিয়ে। ইবা হন্ডে? জমিনত। জমিনত তাইয়েরে আল্লাহরে ফাই গিয়ে। জিব্রাইলে সিদরাতুল মুনতাহা যাইয়েরে ন ফায়। কেনে বুঝিবার চেষ্টা গরন না ভাই, কেনে বুঝিবার চেষ্টা গরন। মিকাইলে আসমানত তাইয়েরে ইবারে ন ফায়। আজরাইলে ন ফায়। হযরত আলী ফাইয়েরে বই থাইক্যে। বুঝত আইন না কেনে? বুঝত আইন না? ফেরেশতা হদ্দে, "ও আল্লাহ, আঁরা আসমান ঘুরিলাম, জান্নাত ঘুরিলাম, তোঁয়ারে ন ফাইলাম। ইতারা জমিনত্তুন তোঁয়ারে ফাইয়্যে, ব্যাপার কি?" আল্লায় হদ্দে, মানবর দেহর ভিতরে আঁই হয়েক্কান স্টেশন দান গইজ্যি, যে স্টেশন ইন আর কেউরে দান ন গরি, এন্ডের ভিতরে এক্কান স্টেশন অইলদি বাম দুধর দুই আঙ্গুল নিচে এক্কান কলব দি। আল্লার রসুলে হদ্দে, ইন্না ফিল কলবে আইনানে ওয়া উজনানে, প্রত্যেক মানবর বাম দুধর দুই আঙ্গুল নিচে এক্কান কলবর স্টেশন আছে। আঁই আল্লাহ এন্ডে দুয়ো চোখ দান গইজ্যি, দুয়ো হান দান গইজ্যি, ডঁর গরি হন, সুবহান। দুনিয়ার চোখে দেওয়ালর বাইরে ন দেহে। কিন্তু আল্লায় যেত্তে দয়া গরে, কেউর অন্তরর চোখ খুলি যায়গই, আসমান ফইয্যন্ত দেহে। সুবহানাল্লাহ, বউত জনর মুখদি বাইর নঅর। আরেক্কানা জোরে। এই জামি জিনিসসান আঁরার এন্ডের ভিতর আছে, বেগ্গুনর ভিতর আছে। তো চোখ বন্ধ গইল্লে আঁরা এহন কি দেহিদ্দি? ন মাতর তাও। কিয়া? তো চোখ যেত্তে বন্ধ, ইবা তো খুলিবার হতা, ন দেহির কা? তো আল্লার ওলি অক্কলে হদ্দে, দেহিবি কেনে? গুনাহ গইত্তে গইত্তে তো চোগর উদ্দি ময়লা ফালাই ফেলিয়স। তো ময়লা জমতে জমতে চোখ ইবা আন্ধা অই গিয়ে। ইবা চোখ ইবা খুলিবার মতো। এবেলা অনরা বুঝিবেন। ভালা, মন্দ, ঠান্ডা, গরম, আফন, ফর চিনিবেল্লা এক্কান বয়সর দরহার আছে ন ভাই? অনরা এক্কানা জোরে হন না, আছে না? অনরার এলাকাত তো আঁই ন আই, কিন্তু মিলের না চন না, দুই দিন উগ্গা ফোয়া বাইচ্চে। ওরে হাঁদন! নানিয়ে লইয়েরে আদর গরের, ইতে আর হাঁদের। আছে না? আচ্ছা, নানিয়ে যেত্তে থামাই ন ফারে, দাদিয়ে হদ্দে আঁরে দঅ, ইবা আঁর রক্ত তো, ইবা আঁর উদ্দি থামিবো দে, আইয়ো। দাদি লইয়ে, দাদিয়েরে ও ননা মনা হঅর, হাঁদের। হালাই লইয়ে, হাঁদের। মামাই লইয়ে, হাঁদের। ওয়া একজনে লঅনর ফর হাঁদানি বন্ধ অই গিয়ে হন? তো দুই দিন্না বাইচ্চা কেনে মার হোলত্তু নানির হোল আলাদা গইল্লো হঅ চাই? হোল তো হোল, আদর তো আদর, মায়া তো মায়া, নানি তো হম ন গরে, দাদি তো হম ন গরে, হালাই তো হম ন গরে। কিন্তু যেত্তে মা হোলত লইয়ে, বুকুত লাগাইয়ে, এবার দুই দিন্না বাইচ্চা ইবারে যাই ফুছার গরের, এই, তুই মার হোল চিনিলি কেনে হঅ? সুবহানাল্লাহ কি হন যাইবো না? আরেক্কানা জোরে হন না সুবহানাল্লাহ। এবার আঁর ভাই অক্কলে যে বিষয় দি যুব সমাজর বিষয়, আঁর ভাই অক্কলে এহন খেয়াল গরিবেন। আল্লায় আঁরারে বানাইয়ে দে বাদশা অইবার লাই। সুবহানাল্লাহ, অনরা হইবেন দে জোরে জোরে। আল্লায় আঁরারে বানাইয়ে দে মাথা উঁচু গরি বাঁচিবার লাই। আল্লায় আঁরারে বানাইয়ে দে বুক ফুলাই চলিবার লাই। আল্লায় আঁরারে বানাইয়ে দে দুনিয়ার নিয়ামত লইয়েরে সুখে থাইবার লাই। আল্লায় আঁরাল্লাই বানাইয়ে দে জান্নাত ইয়ান। জান্নাত ইয়ান আল্লাহ বানাইন্নে বানাইয়ে দে আঁরাল্লাই, গরু ছঅলল্লাই ন। এর ফরও ন ফাইর কা? বেজাল ইয়ান আঁরার। হুঁইয়ত লাগাই, এবার টোটাল এতক্ষণ হতা যিন হই, অঙ্ক বেগ্গিন মিলাইলে অহন অনরা বুঝিবেন। ইবা অইলদে অনে। যন ফরিবো দে আল্লাহর মিক্কে, জান্নাতর মিক্কে। ইবা অইলদে শয়তান, যিবা অনরে টানের গুনার মিক্কে। এবার আঁরারে বানাইয়ে হনে? যন ফরিবো হার মিক্কে? আঁরারে হাবার হনে? হার হতা উনি চলন ফরিবো? আঁরার স্বপ্ন হন্ডে যন? জান্নাত। আঁরার স্বপ্ন হন্ডে যন? তো জান্নাতত যাইতে গেলে সোয়াবর দরহার আছে না? তাইলে আঁরাত্তুন যনর দরহার ডাইনে। এই ফইয্যন্ত আঁরা গেইয়ি দি। আঁই বামে, অনরগান অনে হন, আঁরাত্তুন যনর দরহার ডাইনে, আঁরার স্বপ্ন অইলদি ডাইনে, আঁরার চাওয়া অইলদি ডাইনে, আঁরার হানা আইয়েদ্দে ডাইনত্তুন, আঁরার নিয়ামত আইয়েদ্দে ডাইনত্তুন, নিঃশ্বাস আইয়েদ্দে ডাইনত্তুন, ইজ্জত আইয়েদ্দে ডাইনত্তুন, জ্ঞান আইয়েদ্দে ডাইনত্তুন, অর্থ আইয়েদ্দে ডাইনত্তুন, সুস্থতা আইয়েদ্দে ডাইনত্তুন। যন দরহার, জোরে হন, যন দরহার। গেইয়ি দি এতদিন ডাইনে মানি সোয়াব, বামে মানি গুনা, ডাইনে মানি আল্লাহ, বামে মানি শয়তান। এবার জোরে হন, আঁরা যন দরহার ডাইনে, গেইয়ি দি। জোরে হন না। যারা যারা বামে গেইয়্যুন ইতারা এক্কান আওয়াজ দি হন না, ডাইনে তো গেই না বামে গেই? কিয়া? হবরদার, ভুল গরি ফেলাই দি। কি গইজ্জে দি? জোরে হন না। যদি বামে যাই, ঢুকুম দে হন্ডে? জাহান্নামত। আর যদি ডাইনে যাইত ফারি, এবার বেগ্গুনর চাওয়া যে জান্নাত বানাইয়ে আল্লাহ, আঁই বেগ্গুনর এক্কানা মনোযোগ আকর্ষণ গরির দে আল্লাহর রহমত্তান এক্কানা খেয়াল গরিবার লাই। যিবা হষ্টর জাগাও বানাইয়ে জাহান্নাম, শান্তির জাগাও বানাইয়ে জান্নাত। এই আল্লাহ বানাইবার সময় হষ্টর জাগা বানাইয়ে দে সাতখান, শান্তির জাগা বানাইবার সময় এক্কান বেশি বানাইয়ে। সুবহানাল্লাহ, নুনি তো। বানাইবার সময় শান্তির জাগা এক্কান বেশি বানাইয়ে। ও আল্লাহ, জান্নাত এক্কান বেশি কা? জান্নাতর মধ্যে বাসিন্দাও বেশি অইবো তো, এতল্লাই জান্নাত। ও আল্লাহ, আঁরা বাড়ি গুনার মধ্যে টর্চ লাইট দি তোয়াইয়েরে জান্নাতি তোয়াই ন ফাইর। বাস্তব না অবাস্তব? হন না বাজি। আঁরা সিটাগংর মধ্যে টর্চ লাইট দিয়েরে জান্নাতি উগ্গো তোয়াই ন ফাইর। শেষ পর্যন্ত আয়নার সামনে থিয়াইয়েরে যেত্তে নিজেরে প্রশ্ন গইজ্জি, হে তাই নিজেরে হইদ্দে, আঁর নান জাহান্নামি আর কেউ নাই। হারন জগতে আঁরে ন চিনিলে তো আঁই তো চিনি, আঁই হত বড় বাটফার। ও মৌলা, আঁই তো জান্নাতি তোয়াই ন ফাইর। আল্লাহ হদ্দে, ইন তোরা বুঝদি ন, ইন অইলদে আঁই আল্লাহর কুদরত। আঁই হাশরর ময়দানত তোরা আইনি জান্নাতর ব্যবস্থা ইন আঁই নবীর সুপারিশর মাধ্যমে আঁই আল্লাহ নিজেই গরি দিয়ুম। মনত রাইবেন এক্কান জিনিস, ইসলাম সবচাইতে স্ট্যান্ডার্ড। যে শব্দ হইলাম, ইসলামর প্রত্যেকটা হাজ অফিসিয়াল গোছানো। এনে অঁল ঢুকাইবার সুযোগ নাই। তো বেজাল লাগা হন্ডে হইত ফারন নি? বেশি বুঝিলেও ঝামেলা, হম বুঝিলেও ঝামেলা। এতল্লাই রসুলে হইয়ে দে মধ্যম পন্থা অবলম্বন গরো, ডঁর গরি হন না সুবহান। এবার দ্বীন এক্কান, কলব এক্কান দিয়ে না আল্লাহ? ভাই, এক্কানা জোরে হন না, কলব এক্কান দিয়ে না? এক্কান আওয়াজ দি হন, কলব এক্কান দিয়ে না? ভাই, এইল্লা গইল্লে মনোযোগ নষ্ট অই যাইবো ভাই। থক, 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 বুঝন। কিছু গরিবেন নাই আর। বাস, বাস। আল্লায় কলব এক্কান দিয়ে না? আঁরারে দামি বানাই দেন, এর ভিতর কলব এক্কান আছে না? এই জাগান এক্কানা খেয়াল রাখন, কলব এক্কান আছে না? তাহলে আঁরার শরীরত আত আছে না নাই? ভাই, এক্কানা জোরে হন, আত আছে না নাই? ঠেং আছে না নাই? আঁডু আছে না নাই? হান আছে না নাই? কলব আছে না নাই? বেগ্গিন আছে। এবার এক্কানা খেয়াল গরন, হিংসা আছে না নাই? অহংকার আছে না নাই? লোভ আছে না নাই? বিদ্বেষ আছে না নাই? ইন কি ফেরেশতার না শয়তানর? আরো জোরে হন, ফেরেশতার না শয়তানর? এবার শয়তানে ইন আঁরার দেহর ভিতর রাইক্কে হন্ডে, হানত না মনত? জোরে হন না। হিংসা রাইক্কে হন্ডে? অহংকার রাইক্কে হন্ডে? লোভ রাইক্কে হন্ডে? আমিত্ব রাইক্কে হন্ডে? বিদ্বেষ রাইক্কে হন্ডে? ঘৃণা রাইক্কে হন্ডে? রাগ রাইক্কে হন্ডে? হনে রাইক্কে দে? হনে রাইক্কে দে? এবার শয়তানরে ফুছার গরন, ওডো, আঁর দেহত এদিন জাগা থাকতে তুই এন্ডে কা ঢুকাইয়স বেগ্গিন? বুঝি ন ফারন ফাল্লার হতা। এই দেহর ভিতরে বউত পার্ট আছে না? এন্ডে ভিতর দামি পার্ট কি? মন, কলব। শয়তানর যেদিন প্রোডাক্ট আছে, হিংসা, রাগ, অহংকার, লোভ, আমিত্ব, যিন আল্লাহ পছন্দ ন গরে, ইন রাইক্কে হনে? শয়তানে। হনে রাইক্কে? হারার ভিতর? আঁরার ভিতর। হন্ডে রাইক্কে? হানত? আতত? ঠেঙত? হন্ডে? জোরে হন না। আরো জোরে। এবার শয়তানরে ফুছার গরন, ওডা এদিন জাগা থাইকতে তুই এন্ডা কে ঢুকাইছ বেগ্গিন? হায়, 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 হায়। আঁরা যদি জিনিসসান বুঝিত পারি, যদি সত্যিকার নিজর লাভ বুঝি, তইলে অইন্যর দোষ ন ধরি নিজর দোষ ধরন্নান উত্তম। যদি সত্যিকার আঁরা বুদ্ধিমান অই, অইন্যর দোষ গোফন গইজ্জুম, নিজর দোষর লাই তওবা গইজ্জুম, ইবাই উত্তম। আল্লাহ আঁরারে মানুষ অইবার তৌফিক দান গরুক। আল্লাহর প্রিয় জাগা কি? কলব। শয়তানে জিনিস কি দেহন দে? কলব। ওডা শয়তাইন্নে, এদিন জাগা থাইকতে আঁর ফেডত রাখছো না? হদ্দে না, রাখতাম ন। রাইক্কুম দে তোর কলবত। কিয়া? ইন্নাল্লাহা লা ইয়ানজুরু ইলা ওয়াজহিকা। আল্লাহ মাইনষর চেহারা ন চায়, আল্লাহ মাইনষর অন্তর চা দে। তাইলে আল্লাহর নজর হইক্কে? অন্তরত। ইতে জিনিস ঢুকাই রাইক্কে দে হন্ডে? অন্তরত। কিয়া? শয়তানে হদ্দে, বান্দা, তোর অন্তর যদি ফরিষ্কার অই যাবি, তুই আল্লাহর বন্ধু অই যাবি। আর কেন জোরে হন না বাজি? ফেসান সন অনরা বুঝিবেন। তোর অন্তর যদি ফরিষ্কার অয়, তুই আল্লাহর বন্ধু অই যাবি। তুই আল্লাহর বন্ধু অইলে তুই জান্নাতি অই যাবি। তুই জান্নাতি অইলে তাই তোরে জাহান্নামত লই যাইতে ন, আঁর স্বপ্ন ভাঙ্গি যাইবো গই। এতাল্লাই তোর মন্নান আঁই নোংরা গরি দিদ্দি, ডঁর গরি হন না, নাউজুবিল্লাহ। ইন বেগ্গিন হার জিনিস? শয়তান। ভাই, জোরে হন, ইন বেগ্গিন হার জিনিস? ইন বেগ্গিন হার জিনিস? এবার অনরা এক্কান আওয়াজ দি হন, অনরার এলাকাত হিংসার হারনে হনো লাভ অইয়ে না? আঁই আওয়াজ ন উনিত্তে অইয়ে না? কেউ কেউরে ঘৃণা গইল্লে লাভ অইয়ে না? কেউ কেউরে প্রতিশোধ লইতে গিয়ে দে লাভ অইয়ে না? হাজনাত্তুন বাজনা বাড়ি গিয়ে। অয় না ন অয়, ইয়ান হন। এবার বেগ্গিন বাদ দন। সত্যি গরি হন, অনে দিলত্তুন শান্তিত আছন না? অইন্যর লাভ ক্ষতি বাদ দন, অনে নিজরগান হন। এই ফইজ্জন্ত যা গইজ্জন, জিল্লা গইজ্জন, গোস্সা গইজ্জন, জাগা ভাগ গইজ্জন, এন গইজ্জন, হেন গইজ্জন, জাগা হাইয়ন, টিয়া হাই হারবি, যিন গইজ্জন এরি। এন্ডাত্তুন অনে শান্তিত আছন না, নিজরে একবার প্রশ্ন গরন চাই। তো অনে নিজরে প্রশ্ন গরন না কিরে, আঁই এদিন হষ্ট দিলাম মাইনষরে, আঁই শান্তি ফাইবাল্লাই, আঁই কেন ফাইলাম? বাস উত্তর এক্কানই, হারন নিজে বাঁচিলে, এই তো মাশাআল্লাহ, নিজে বাঁচিলে আগে আঁর ফেডি বাথরুম ভরন ফরিবো তো। আঁই নিজে যদি শান্তি ন থাহি, তইলে আগে আঁর শান্তি ন তুলন ফরিবো তো। ঠিক না বাজি? অইন্যরে অশান্তি গইজ্জন দে ইয়ানর হতা বাদ দিলাম, অনে নিজে শান্তিত আছন না নাই? অনে নিজরে প্রশ্ন গইল্লে অনর মনে হইবো দে, শান্তি নাই, শান্তি নাই, শান্তি। এবার অনে প্রশ্ন গরন, কিরে, তোরে আঁই এত কিছু দিলাম, জাগা দহল গরি দিলাম, মাইনষর টিয়া মারি দিলাম, বইনর জাগা মারি দিলাম, মাইনষর নামে বদনাম গরি উনাইলাম, গিবত গরি উনাইলাম, বনি দিয়েরে বিয়া ভাঙ্গি দেহাইলাম। অনরার এলাকাত নাই ফানলার বনি দন ইয়ান? এক্কান আওয়াজ দি হন না বাজি, আছে না? বনি দিয়েরে বিয়ান ভাঙ্গি দিলাম, মাইয়াফোয়া চাইতো আইস্যে দে ইক্কেত্তুন ঘুরাই দিলাম, ফোয়ার হবর লইতো আইস্যে দে ইক্কেত্তুন ঘুরাই দিলাম, বনি দিয়েরে বদনাম গরি দিলাম, উইতার নামে বদনাম গরি দিলাম, সরি ফার they ইতারে বদনাম গরি শেষ গরি দিলাম, বাইচ্চা ন দে ইতারে হাঁদাইতে হাঁদাইতে মারি ফেলাইলাম। এত কিছু গইল্লাম, তুই শান্তি ন অলি কা? মনে হদ্দে তুই তো আঁরে শান্তি দিতে ন জানস। ও মন, তোরে শান্তি কেনে দিতাম? মনে হদ্দে ফেডর এক্কান হানা আছে, চোগর এক্কান হানা আছে, ব্রেইনর এক্কান হানা আছে, দেহর এক্কান হানা আছে, হানর এক্কান হানা আছে, আঁই মনর এক্কান হানা আছে। সুবহানাল্লাহ। আঁই মনর এক্কান হানা আছে, আঁর হানা আঁরে দে, আঁই শান্তি অই যাইয়ুম। ও মন, তোর হানা কি? হদ্দে, আলা বিজিকরিল্লাহি তাতমাইন্নুল কুলুব। চিৎকার দিয়েরে হন, সুবহানাল্লাহ। আঁই মনর শান্তি অই দে, আঁই আল্লাহর প্রশংসা উনিলে। হতা এক্কানা খিয়াল গরুন, আঁরাত্তুন মনর শান্তি দরহার আছে না? তো মনর হানা কি? আল্লাহর জিকির, আল্লাহর প্রশংসা। তা আল্লাহর জিকিরর ভিতর বদনাম আছে না? জোরে হন না, বদনাম আছে না? ঘৃণা আছে না? বাস আগে ইনরে বাদ দন। যে হাইত ন ফারে তারে হাবন। আচ্ছা, নিজে হাইলে কি ভরে? মাইনষরে হাবাইলে? আঁই হইতাম ন, অনরা হন। বেগ্গুনে হন। আরো জোরে। আরো জোরে। নিজে হাইলে, মাইনষরে হাবাইলে, তো মন ভরে দে তো অইন্যরে হাবাইলে। কিন্তু আঁরা গাধামি গইজ্জি দে হন্ডে, অইন্যর হানা লইয়েরে হাইতো যাইয়েরে। তো যা অনর অগি, অতীত ফাল্টাইবার সুযোগ নাই, কিন্তু বান্দাত্তুন যেত্তে অনুভব আইস্যে, অবুক, আল্লায় আঁরে 60 বছর দিয়ে দে যদি হায়াত, আঁর তো 40 বছর, 35 বছর, 50 বছর শেষ, মাইল্লে ফিরে হবর তো যন গই ফরিবো, কেন গরন, 40 বছর তো শেষ। আল্লায় হদ্দে, লা তাকনাতু মির রাহমাতিল্লাহ। বান্দারে, তুই যদি 40 বছর ফরও বুঝস, তোর মা তোরে বাইর গরি দিবো দে, ঘরত ঢুকতে ন দিবো দে। আঁই আল্লাহর রহমতর দরজা তোর লাই 24 ঘন্টা খোলা আছে, সুবহান। বান্দা, তোরত্তুন যেত্তে মন চায়, তুই আঁরে একবার আইয়েরে হইস, ও আল্লাহ, যা গইজ্জি ভুল গইজ্জি, মাফ গরি দও না। মাফ গরি দও। তুই আঁরে আদর গরি ডাহিস, রহমান হই ডাহিস, রহিম হই ডাহিস, গফফার হই ডাহিস। গফফার মানে কি বদ্দা হইত্তারন নি? বারবার ভুল গরনর ফরও যিবা মাফ গরিত্তারে ইবার নাম গফফার। বান্দা বারবার ভুল গরনর ফরও যিবা খুশি মনে মাফ গরিত্তারে, ইবার নাম গফফার। আঁই আল্লাহ আছি তো, তোর এত টেনশন কি? মায় 9 মাস ফেডত রাইক্কে দে, এতাল্লাই তোর বাফে তুই যেত্তে ফরিক্ষাত ফেল গইজ্জোস, ফরিক্ষার মধ্যে হারাফ গইজ্জোস, ফইত্তো ন বইয়োস, তোর বাফে আইয়েরে যেত্তে লাডি দি ফিডিবাল্লাই তোরে ধইজ্জে, তোর মা আইয়েরে ফিট্টান দিয়েরে তোরে বাঁচাই ফেলি দে বুকুত লইয়েরে। হারন 9 মাস ফেডত রাইক্কে দিল্লে মায়া। তোর মায় বেতন 9 মাস ফেডত রাইক্কে দে। আঁই আল্লাহ তো তোরে বানাই দি। আরেক্কানা জোরে হন না সুবহানাল্লাহ। আঁই আল্লাহ তোরে বানাই দি না বান্দা, তুই এত টেনশন কা গরস? আঁর নান রহমান হন্ডে ফাবি, আঁই আল্লাহর নান রহিম হন্ডে ফাবি, আঁর নান গফফার ফাতি নি? ও বান্দারে, যা গরার গইজ্জোস বাদ দে। শুধু একবার আঁরে হ, আল্লাহ ভুল গইজ্জি মাফ গরি দও, ভুল গইজ্জি মাফ গরি দও, ভুল গইজ্জি মাফ গরি দও। বান্দা তুই তওবা গরিবি দি, মাফ চাবি দি একবার। ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ। তুই এক্কান গুনার লাই তওবা গর, আঁই বেগ্গিন খুশি অইয়েরে মাফ গরি দিম দে গুনা। সুবহান। নারায়ে তাকবীর! আল্লাহু! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শাহে মদিনা! জিন্দাবাদ! জশ্নে ঈদে মিলাদুন নবী! জিন্দাবাদ! উচ্চ আওয়াজে একবার হন না সুবহানাল্লাহ। শুধু একবার তওবা গর বান্দা, একবার। মাফ গরি দিম। বান্দায় হদ্দে, আল্লাহ, আঁই চিল্লাই চিল্লাই মাফ চাইলে তো বেগ্গুন বুঝিবো। আল্লাহ হদ্দে, চিল্লানোর দরহার নাই, মনে মনে মাফ চা। আল্লাহ, আঁই জায়নামাজত থিয়াইলে তো মাইনষে ফশ্ন গরিবো, হদ্দে জায়নামাজত ন থিয়াই, শুই শুই মাফ চা। কেউ ন জানে ফান গরি হাডত শুইয়েরে রাইতর 3টা বাজে, এনে হানত ধরিলে হঅ, ও আল্লাহ, আঁই মাফ ভুল গইজ্জি, মাফ গরি দঅ না, আঁই তওবা গরি ন জানি, কেনে তওবা গরি আঁই ন জানি, কিন্তু অন্তরত্তুন তোঁয়ার হাছে মাফ চাইদ্দি। এদ্দুর অইলে হঅ না, আঁই উনিদ্দি ন না, আঁই উনিদ্দি ন না, আঁই উনির তো, তোর টেনশন নাই। আঁই আল্লাহ তোরে মাফ গইত্তে প্রস্তুত। তুই মাফফান চাস না আগে। মাফ গইত্তে প্রস্তুত হন? হঁত্তে যেত্তে আঁরা মাফ চাইয়ুম, আর আঁরা গাধা অক্কলে মাফ চাইবাল্লাই প্রস্তুত নাই। এবার হন দোষ হার? ওমা, জোরে হন না দোষ হার? দোষ হার? আওয়াজ ইবা ন, তারা জোরে হন না দোষ হার? আঁরার দোষ। কিন্তু দোষ দিদ্দে আল্লাহরে। ফেম গরি সেগা হাইয়েরে হাইতো যাননি, দোষ দিদ্দে আল্লাহরে। আছে না ইল্লা বুঝন, আছে না, আছে না, আছে না? জোরে হন না ভাই, আছে না? আল্লাহ কিয়র উদ্দি জুলুম ন গরে। লা ইয়াজলিমু, আল্লাহ কিয়র উদ্দি জুলুম ন গরে। আল্লাহ দয়া গরে দে ভাই, দয়া গরে দে, দয়া। আঁরা যে গুনাইন মাইনষে জানিলে আঁরা টেনশনত থাহি, ডরত থাহি, কেউ উনি ফেলাইবো, কেউ জানি ফেলাইবো। আল্লাহ গুনাইন ফইজ্জন্ত চুপ গরি রাইক্কে দে না, গোফন গরি রাইক্কে দে, চুপ। এবার ওলামায়ে কেরামর দোয়া চাইয়ুম এক্কান বিষয়র মইধ্যে। বান্দা গুনা গইল্লে জাহান্নাম, নেক গইল্লে, ভাই এক্কানা জোরে হন না, নেক গইল্লে, গুনা গইল্লে, গুনা থাহে দে বাম হাঁদত, সওয়াব থাহে দে ডাইন হাঁদত, ডাইন হান ভারি জান্নাত, বাম হান ভারি জাহান্নাম। এই হতাত একমত আছন না অনরা? এবার আঁই আঁরগান হইয়ুম, অনরা অনরগান হইবেন। আঁই মোকাররম বারী আঁর জীবন সম্পর্কে যতটুক জানি, অনে অনর জীবন সম্পর্কে অনরা অতটুক জানন। এবার আঁর জীবনর মইধ্যে আঁর অভিজ্ঞতায় আঁর জানা মোতাবেক আঁর মনে অদ্দে, আঁই মোকাররম বারীর জীবনত সোয়াবত্তুন গুনা বেশি। চাই আঁর নান গুনাগার হন হন আছন এক্কান আত তুলন। জানি উনি তুইল্লুন না বাজি? এবার হন এন্ডে জান্নাতি হুন্ন বাইর গরন। এবার আত নামান। এবার কেন গরিবেন? অন্য দোষ ধরি তো জাহান্নামি হয়। কিন্তু আঁই জান্নাতি অইনে হইতে ন পারি। এসে ন মাতের তো। লাইগ্যে না ফেস? লাইগ্যে না ফেস? এবার আঁরার কি সওয়াব বেশি না গুনা বেশি? জানে হনে? এবার আল্লায় হদ্দে আঁই চাইদ্দি তোরে জান্নাতত দিবার লাই। কিন্তু আঁই যেত্তে নিয়ম বানাই, নিয়ম তো আঁই ভাঙিত ফাইত্তাম ন। হারন গুনা বেশি অইলে তো জাহান্নাম, ইয়ান আঁই নিয়ম বানাই দি। কিন্তু আঁই চাইদ্দি তোরে জান্নাত দিবার লাই।